น้องสูง 140 นี่ ถ่ายไว้ เพราะว่าเบิ่งไว้ตัวหนึ่ง สูสีแหละครับตัวนั้นน่ะ จะไปส่งเขาบ่ เออ ไป 145 นะ นี่ 24,000 นะครับ ประมาณ 2 ปี แข้วคู่ อ่ะ บรรยากาศ เดี๋ยวมีโอกาสผมจะถ่ายให้ชมนำนะ มื้อแลงเขาได้กลับบ้านแล้วล่ะ เอาตัวผู้มาสองตัวขายเบิดละ บรรยากาศสีสัน น้ำส้มเกล็ดหิมะ เหลือตัวหน่อยตัวหนึ่งนะพี่น้อง เดี๋ยววันจันทร์สิหางัวเขามาอีกนะครับนะ วันจันทร์สิหาเขามาอีกนะครับ ฮะ ให้ 9,000 บ่ คือมาขอเขาอีก กินน้ ำบ่ กินน้ำก็กิน มีอยู่เศษเลย อ่ะ ยาย มานี่เนี่ย เอามานะ เดี๋ยวนี้ เอาน้ำให้เฒ่าแก่ใหญ่เนี่ย เอา ใหญ่ๆ คุยเสียงใหญ่ครับ เอาวัน สองปิวซะน้อง มันเป็นจังใด โอ้ มันเป็นจังซี่ ครับผม จักบาท 10 บาท แก้วละ 10 บาท โอ้ย พี่น้อง เดี๋ยวจ่ายเงินเพิ่นก่อน นี่แหละฮ้อนพี่น้อง นี่บ่ายเลยเนี่ย บ่าย 3 เอามาสองตัวขายไปเลยแล้วครับ เขาไม่ปล่อยแบบนี้ ไอ้นี่ 10 บาทบ่ เอาสองอันครับ นั่น เอาส้มๆ นี่แหละ มีแฮงอยู่ ให้หลอด พี่น้อง แดดเอาเลย อุดหนุนใหญ่เนี่ย เออ เออ ขอบคุณครับผม ครับ ครับ มันๆ อยู่บ้านไหนล่ะนี่ น้องแก้ว น้องให้ น้องให้ ครับผม ไปเซ็นเมืองจันทน์นี่บ่ ครับ ครับ มาทำงานบ่ เก็บงา บ้านเก็บ เออ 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 โอ้ย เสียบ้านเก็บงา น้องที่ปีมันมีใกล้ๆ ฮู้แล้วครับ มันน้องที่ปี เออ น้องผมน้อง ไปทางบ้านทับช้างเลยบ่ ครับผม บ้านน้องเมยไหม ไม่ดี ทับช้างน้องเมยตรงไปนี่ก็ได้เนาะ ครับผม ฮอดน้องให้พอดี มันฮ้อนนะพี่น้อง ขายดีดีน้ำ โอ้ย พอกินของเราได้ 10 บาทเนี่ย หวาน 5,500 เท่าแก่ เออ เออ ขาย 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 บรรยากาศพี่น้อง ฮ้อน โอ้ เย็นหวานชื่นใจ เนี่ยของผม 145 หนังหนาเงาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งถ่าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายเนี่ย 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดเนี่ยนะพี่น้อง มืดเนี่ย ซื้อเลยพี่น้อง สามตัวนี่ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนกับสิลมเลยนี่ นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ เนี่ยนะครับ ขนกับฟูๆ นะครับ เพราะคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นั่น ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอเนี่ย 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตรงซื้อให้นำนะ คู่นี้ 25,500 55 พุ้นละ นี่ เมืองไทยนะครับเด้อ ได้ 45 โอ้ เกือบ 160 เลยพี่น้อง 160 นะครับ นี่ ไม่ได้เบิ่งแข้วนะครับ จักปี เฮ็ดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งท้ายคักๆ ก่อน เบิ่งลำตัวคักๆ ก่อน ถ่ายไว้จัก 1 นาที เบิ่งท้ายคักๆ มีอีกตัวหนึ่งนะครับ อยากได้ 55,000 150 150 ถึง 155 พุ้นนะครับ 5,000 โอ้ 3,000 น่ารักได้ ถามเลย น้องถามเลย รักเลย 4 ครับ รัก 4 จะเอา 45,000 ครับ โอ้ ให้ 43,000 อ๋อ ให้ 43,000 43,000 อุ้ย 155 พี่น้อง เกือบ 160 พุ้นตัวนี้ ขอโทษขออภัยพี่น้อง เบิ่งคักๆ 155 นี่ แต่แม่ดูมันขายบ่ได้ มันบ่ได้กำไร 43,000 เขาให้ เอาเบิ่งเนื้อก่อน พูดเนี่ย มึงเนี่ย หนากับหนาสูง แต่ก่อน มันแก่นำได้แก่ 50,000 ซ้ำนี่ เอาเบิ่งหนาแน่หน่อยหนึ่ง ไปขายวารินต่อดอก 43,000 อื่นไปขายวารินต่อ โอ้ย แดด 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 48,000 โย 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 อ๋อ เบิ่งคักๆ แล้วพี่น้อง ประมาณนี้ ลำโตหนา เหลี่ยมดีตัวนี้